준수야, 근데 너 의상을 좀 어떻게 할까? 이거 옷이? 응. 그냥 그렇게? 그냥 이렇게. 근데 우산은 있어야 돼. 준수가 우산 써. 아까 내 옷 사갔어도. 응. 비는 안 온다. 그래, 그럼 그냥 가자. 자, 이제 우리 이제 놀 건데 일단 일로 가자. 엄마 일로 와봐. 엄마 일로 와봐. 어디 엄마 왜? 일로 와봐. 동쪽으로 갈 사람 손. 자, 빨리 손 들어봐. 왔다. 서쪽으로 갈 사람 손. 엄마는 이쪽. 이쪽이 서쪽이야, 어디야? 이쪽이 서쪽이야? 그럼 나 서쪽. 그래? 가자. 왼쪽으로 갈 사람. 따라갈게. 나 왜? 근데 준수야, 나 우리 오른쪽으로 어쨌든 갈래. 우여곡절 끝에 프라자 호텔 잘 찾아왔어. 응. 여기가 후쿠오카의 센터야. 에 올라와, 차 올라와. 엄마, 근데 후쿠오카가 응. 일본에 일본에 한번. 아직 안 돼, 아직 안 돼. 아직 안 돼. 엄마, 응. 엄마, 응? 일본에 시골 마을이 많잖아. 아, 근데 후쿠오카는 그 중에서 응. 일본 중에서 최고 도시 나라네. 그러네. 최고 도시. 대부분 일본에 시골 마을이 많잖아. 응. 근데 후쿠오카는 딱 봐도 시골이 아니다. 어? 다음에 홋카이도 가자. 홋카이도. 홋카이도는 뭐가 있을까? 삿포로 그 돈 많이 오는데 거기 말하는 건가? 아우, 근데 너무 귀엽다. 이 버스가 아니라 이거 뭐야? 차가 좀 귀엽긴 하네. 돼지같이 생긴 차가 너무 귀엽네. 야, 그 정도야? 그렇게 막 오네 마네 안 간다, 학교 간다. 아, 비가 오늘 요즘 오는 거야. 아, 비행기. 비행기 기다리는 게 싫은 거지. 맞아. 그럴 일 없잖아. 그렇지. 그리고 일본 사람들이 일본 엄청 생각보다 재밌어. 엄마, 근데 어. 일본 사람들이 생각보다 응. 착해. 맞아. 생각보다는. 근데 준수야, 우리가 오늘 좀 많이 헤맸잖아. 응. 그래서 우리가 이제 어느 정도 어? 그 교통 위치를 좀 알았거든? 그러니까 이제 오늘부터는 다이소 위치를 알았어? 다이소는 이제 아직 안 열었으니까 가면 다 열 거야. 가는 길에 이제 열어놓을 거야. 어디로 가는 길에? 다이소로 가는 길에 사람들이 아직은 지금 닫혀 있어. 다이소가 엄마 어디 오늘 이번에 후쿠오카 왜 왔는지 알아? 왜? 준수랑 다이소 가려고. 후쿠오카 다이소에 이쁜 거 많아? 아우, 야, 뭐 먹을 거, 이쁜 거 막 다 사야지. 뭐 이쁜 거? 한국. 응. 근데 이 길이 익숙해질 거야. 하루 아침에. 엄마. 엄마. 한국. 응. 초콜릿. 뭐 그런 거 대부분 일본에서 나오는데 특히 젤리하고 사탕. 아, 그래? 젤리하고 사탕. 그런 것도 우리 많이 살 수 있겠지. 일본 젤리가 맛있어. 맞아. 엄청 달고 맛있어. 혹시 아까 이거 차마 아까 고프로를 켤 수 없어서 못 찍었지만 이거 페어 비슷한 거. 또 비 또 와. 준수 우산 써 얼른. 우산. 준수 우산. 엄마랑 잘 써. 아니 나는 괜찮아. 준수 혼자 써. 같이 엄마가 써줄게 그러면. 엄마가 써줘. 너 같이 엄마만 우산이 옆에. 생각보다 좋아. 엄마 팔 잡아 여기. 팔 잡아요. 그렇지. 옳지. 너무 좋다. 준수랑 이렇게. 신혼부부인가 사진 촬영하러 왔나? 쇼핑몰인가? 엄마 저기 저 토끼 되게 없다. 맞아. 우리 이따가 여기도 오자. 우리 이런데 막 재밌는데. 인기 가야지. 저기 뭐 애기 옷도 있고 막 그렇네. 여기 바위 중에서 하나는 야, 다 귀엽다. 얼굴이야. 웃긴다. 얼굴이 여기 와 있니, 왜? 몸통은 어디
갔어? 딴 데 가 있어. 몸통이가 하나씩 얼굴을- 동네마다 하나씩. 몸통이가 얼굴이를 싫어하나 봐. 준수야, 은근히 재밌지. 이제 비 와도 좋지. 더운 거보다 낫다. 이날만 기다려. 맞아, 우리 엄마, 진짜. 내가 웃긴 거 보여줄까? 어. 뒤로 돌아봐. 아니, 저기로 가봐. 네? 아니, 그렇게 웃긴 건 안 나와. 어, 봐봐. 저도 어머 떨려. 얼마나 웃길까? 엄마, 일로 와봐. 응? 빨리, 내가 빨리. 엄마, 봐봐. 어머. 이 그림 옆에 이 그림. 야, 이 그림 옆에 이 그림. 어머. 뭐 같아? 근데 뭐 같아? 뭐가? 저 그림 보니까 뭐 같아, 저거? 한번 먹어봐. 먹어? 아, 난 됐어. 윤수 짭짤한 거 좋아하는 이거 아주 유명한 일본 과자야. 일본에서만 먹을 수 있는 과자야. 이거 많이 사가지고 가면 되지. 봐봐, 제일 좋아하는 거야. 짱콩이랑 섞은 거. 아빠는 지금 신났어. 준수 엄마 팔 잡아. 응. 준수가 이거 맛이, 여기 팔 여기 팔 뚝 잡아. 이거 맛이 응.